ယနေ့သာနာရုံးနေ့2562ခုကောဇာတက္ကရေ1380ခုနှစ်နရောလာဇန်ကိုရဲ့ခရစ်နှစ်2018ခုနှစ်ဒီဇင်ဘာလ16ရက်မင်္ဂလာရှိတဲ့ညချမ်းအခါကာလသမယမှာတာမွေမြို့နယ်မေတ္တာညွန့်ရက်ခွဲဒီဒီလက်ရှိဘုရားဘာသာဝင်တော်ရှင်များစုပေါင်းပြီးတော့ကျင့်ပါပြုလုပ်အပ်သောစက်တဲ့ချိန်မြောက်ဓမ္မပူဇာတပင်အလုံးစုံသူတော်ရှင်များတရားအသည့်ရရှိကြပါသည်ထိုတရားသည့်ဖြင့်မိတို့ရဲ့ဘဝဓမ္မဖြင့်အကောင်းဆုံးဖြစ်အောင်တည်ဆောက်နိုင်ကြပါသည်ဆိုတဲ့ရည်ွယ်ချက်နဲ့ဒီကနေ့ညတရားဝဲဆင်ရင်ကျင်းပါကြသည်ဒီကနေ့ညဆင်ရင်ကျင်းပါပြုလို့တော်တရားဝဲ၌ဘုန်းကြီးဟောကြားမဲ့တရားကစကားလေးခွန်တဲ့ပိဋကရဲ့ဗာတရားပါလေအဲ့ဒီစကားလေးကုန်းဆိုတဲ့တရားတော်ကိုမဟောကြားသေးမီမှာတရားပန်းရှင်ဖြစ်တော်မူသောသုံးလောကထွတ်ထားဘုရားရှင်ကိုယ်တော်မြတ်ကိုအားလုံးလက်အုပ်ချီးမိုးပေးတော်ရှိခိုးလိုက်ကြရအောင်အားလုံးဘုရားကိုအာယုံပြုကြပါသေဇောဒီတော်ကရုဏ်ကြီးနာနာတော်ဗရဒ္ဓမဝေဟောကရောပိယတံနိဗ္ဗာန်ဩတိဇာဒုက္ခရံကရံယောနာတောငါဤကိုယ်ကိုယ်ငါဟုခေ၍ငါနှင့်မကြလူနာများဤကိုယ်စံရတကဲအခြင်းဘုရားရှင်ကိုရောမြတ်သည်ကာရုဏ်ကြီးနာတတဝကေဖြင့်စင်ရခြင်းကြောင့်ပြင်းပြလှစွာမကရုဏာတော်သည်သင်္ဇောတိတောမရှောင်းတအောင်ခက္ခတန္တံအနုဇောအတိဖြစ်ဝေကရောပယန္တနိဗ္ဗာန်လက်လံမိလောအနိယောလည်းယမျက်မှောက်ပြုရမျက်နိဗ္ဗာန်ကိုဟောသင်္ဇအလွယ်တကူလည်းမယူပဲဘို့လူတွတ်တာဆွလို့ခွာ၍ဒုက္ခရတ္တမံလူများမကြံအံ့အောင်ထူးခြင်းလွန်ကဲ့ပြုနိုင်ကြသောပါရမီဖြစ်မှုကိုကရံကရောတော်လေးသိင်ချေကိန်းကတသိမ့်မြာထိန်သိမ့်စင်စင်ပြုကျင့်တော်မူလျက်ပရထံလူနာမြမတတဝါတို့ရဲ့ကျိုးစီဝါကိုအဝေဟောကောင်းစွာမဲ့တွေဆောင်ရွက်တော်မူခဲ့ပါ၏တဏ္ဍထံငါဤကိုယ်ခွေငါဟုကဲ့၍ငါနှင့်မကြလူနာများဤကိုယ်စားရတခင်ထိုဘုရားရှင်ကိုရောမြတ်ကိုမယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ကိုခေါ်ဆိုအပ်ကုန်သောဘုရားတပည့်တော်တို့သည်ဟောနာမတရားဟောတရားနာဘိယံကွာ၍ခြံသာအမနိဗ္ဗာန်ရောက်ကြောင်းအစုပန်တောင်းကယုသေစွာရှိကုန်ကရောလိုက်ကြပါကုန်ဤမြတ်စွာဘုရားသောလကထောတပိယရှင်ကိုရောမြတ်ကိုလက်အုပ်ချီးမိုးရှိခိုးပြုတဲ့နောက်ဒီနေ့ညဘုန်းကြီးဟောကြားမယ့်တရားကပိဋကရဲ့ဗာတရားပါလေစကားလေးခွန်အဲ့ဒီစကားလေးကဘာလို့ပြောခဲ့တာလဲဆိုရင်ပြီးရင်ဇဟမထေပြောခဲ့တဲ့စကားပြီးရင်ဇဟဆိုတာမင်းသားဘဝကနေတဝေကရရပြီးတော့ပိဋကရဲ့ယဟန်ဝဲလာတယ်အဲ့တော့တရားဓမ္မတွေကျင့်ကြံကြကိုအထုတ်တဲ့အခါမှာယဟန်တာဖြစ်သွားမင်းသားဘွားကဘယ်မှာနေလဲဆိုတော့ဝေသာလီမှာနေပြီးရင်သာမင်းသားဆိုတော့ပိဋကရဲ့ယဉ်သူတွေကဖိမိတ်တော်ကြောက်ကြစေတိုင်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 ရှုံးတဲ့အခါဆိုတော့တစ်ချိန်မှမရှိဘူးတဲ့စည်ရည်ပြူအမတန်ကြွန့်ကျင်တဲ့မင်းသားပေါ့အဲကြောင့်ယဉ်သူတွေကဖိမိတ်တော်ကြွားတဲ့ပြီးရင်တရားဆိုငါတို့ရှုံးတော့မှာပဲဆိုပြီးတော့ဒီလိုကိုဖြစ်သွားတယ်အဲ့တော့မင်းသားလောကမှာပိဋကရဲ့တကယ်နာမည်ကြော်ကြနေတဲ့မင်းသားတစ်ပါးပဲအဲဒီကနေဘိသရေတရားဓမ္မတွေနာကြားခွင့်ရတရားဓမ္မတွေနာကြားခွင့်ရတဲ့အခါမှာတန်ဝေကဖြစ်အဲဒီတန်ဝေကကြောင့်ယဟန်ဝင်လိုက်တယ်ယဟန်ဖြစ်ပြီဆိုတဲ့အခါမှာတရားဓမ္မတွေပြညာချုပ်ကိုအထုတ်အဲ့လိုအထုတ်တဲ့အခါမှာယဟန်သာဖြစ်သွားတယ်အဲ့တော့ယဟန်သာဖြစ်ပြီဆိုတဲ့အခါမှာအဲ့ဒီပြီးရင်သာမထေဟောခဲ့တဲ့တရားတစ်ပုဒ်အနည်းချုပ်ကိုပြောမယ်ဆိုတော့ဘိသရေဇကာလီလေးခုမယ်ဩပတံတေသူနိဗ္ဗတိနိဗ္ဗတံတေသူဩပတိဝတိအဝေသမာနေသူရမမာနေသူနောရမိ
ဩပတ္တေတုမြင့်သူတို့၌ယနေ့ပတိနေယာဤနေပတ္တေတုအနေသူတို့၌ဩပတိမြင့်ယာဤအဝိသမ္မာနေသူမနေသူတို့၌ဝတိနေယာဤရမမာနေသူပြောသူတို့၌နောဓမေမပြောပါနှင့်ဣတိဣတုပိယဇာတိယော ပိယဇာတိရောပိယဇာအမိရတဲ့မထေကျော်သည်ကတိတိကံစွာမဲ့တွေမိကြတော်မူခဲ့ပါပေတည်းပိယဇာမထေရတူတွေဖိမိတော်ကြွားတဲ့မေတ္တာဘောကနေဘိသေယသမေကတိရပြီးတော့ ရန်ဘွားရောက်လာရန်ဘွားရောက်တဲ့အခါမှာလည်းပဲเนาะစစ်တိုက်တယ်လို့ငါကိလေသာယဉ်သူတွေကိုအပြတ်တိုက်ထုတ်မယ်ဆိုတဲ့เนาะရည်ဝဲခြင်းနဲ့တရားဓမ္မတွေကျင့်ကြံကြကိုအားထုတ်တဲ့အခါမှာယဟန္တာဖြစ်သွားတယ်အဲ့ဒီမထေပြောခဲ့တဲ့စကားလေးကဩပဒဏီတုနိပတိမြင့်နေတဲ့လောကကြီးမှာနှိမ့်အောင်နေရမယ်နောက်နံပါတ်နေ့ကเนาะနိပတ္တလီတုဥပ္ပတ္တိ နေနေတဲ့လောကကြီးမှာမြင့်အောင်နေရနောက်နံပါတ်၃ဝတိအဝတ္တမာနေသူတရားနဲ့မနေတဲ့လောကကြီးမှာတရားနဲ့နေရမယ်နောက်နံပါတ်၄ပြောသူတို့နဲ့မပြောရဘူးဒုက္ခလူသားတွေလက်ကြည့်လိုက်ပါသေးတဲ့အာယုံ၅ပါးနဲ့ပြောနေကြအဲ့လိုအာယုံ၅ပါးနဲ့ပြောနေမဲ့ဆိုရင်ဒုက္ခဆိုတာတွေ့နေရအောင်ပါပဲဒါကြောင့်ပြောနေတဲ့လောကကြီးမှာသိသိ မပြောရဘူးဆိုပြီးတော့စကားဘယ်နဲ့ခေါ်လဲအဲ့တော့ပြီးရင်တရားမလေးစကားလေးကိုပြောခဲ့တယ်နံပါတ်၄မြင့်နေတဲ့လောကကြီးမှာနှိမ့်အောင်နေရမယ်မြင့်နေတဲ့လောကဆိုတာဘိသေယမာနာကြောင့်မြင့်နေတဲ့လောကပေါ့မာနာကြောင့်မြင့်နေတဲ့လောကကြီးမှာကိုယ့်ကိုယ်ကိုနှိမ့်ချပြီးတော့နေရမယ်လို့ဆိုလိုတယ် มานาชีเนี่ยปกติเบยตัยจี้ไล่ป่ะเนาะอ่าดีโลมานาจี้เลยสอขัดทันเนี่ยม่องมาดิสกาเปียวเองเลยเบยตัยไอ้อปอซีก็นี่เปียวดิตู้เยโกมูยาน่มูยาบะโลมูยาโกเว้จี้จี้ขัดทันเนี่ยจั้นจุ๊กอะแล้วบ่จ่องเลยมานาจ่องอะจ่องมานาชีเนี่ยเบยตัยหลูออกไปแล้วจ่องบ่จู้ป่ะเนาะมิ้นเนี่ยโลผิดนี่แหละมาท่องเนี่ยโลฉิบยาท่องเตะโลถ้าบ่าเลยมานาเนี่ยติงกิตะเว้ถ้าจ่องมานาเพียงมิ้นนี่แหละโลกะจี้มา အလိုနေရမလဲဆိုရင်နှိမ့်အောင်နေရမယ်အဲ့လိုနှိမ့်မှုအတွင်းကိုယ့်ကိုယ်ကိုနှိမ့်ချရမယ်လို့ဆိုလိုတယ်ကာယကံဝစီကံကာယကံကိုအမှုရာဝစီကံနှုတ်မှုရာယဉ်ကျေးရမယ်သိမ်မှုရာမယ်လို့ဘိသေယေဆိုလိုတယ်အဲ့တော့အောင်မြင်နေတဲ့အချိန်မှာကျောစီယာကောင်းဆုံးအန္တရာယ်က ရှင်းမှုခြင်းနဲ့မတ်တခြင်းပဲဇီဝိုင်းလောကနော်ပညာရေးလောကကျမ်းမာရေးလောကလူမှုရေးလောကအုတ်ချိုရေးလောကဘယ်လောကမှာမဲဆိုဘိသေယျအောင်မြင်မှုတွေရလာပြီဆိုရင်နော်မာနဆိုတာဖြစ်တတ်တယ်ဖြစ်တတ်တဲ့သဘာဝရှိတယ်ဖြစ်ကိုဖြစ်တယ်လို့မဆိုလိုဘူးစိတ်ဓာတ်တကယ်မြင့်မြတ်တဲ့ပုဂ္ဂိုလ်တွေမှာတော့ဘိသေယျပုံမှန်လေးပဲရလဲပုံမှန်လေးပဲမရလဲပုံမှန်လေးပဲအောင်မြင်လဲပုံမှန်လေးပဲစိုးရုံ
Say that, be that you don't worry. You may say, man up, shit, that you get him up, you just. If only say, you know, do my be that you only move your hand up, you say, see that as a carry, you only do I. And you only need it, Chima. Chosia, come there. She moves in it, Mantachine. She moves, so I be that you. Oh, one, me, Guara. ရှင်တော်ကဘုမာကြီးတို့များကလည်းပုဂ္ဂိုလ်တွေနော်ကိုယ့်ရဲ့တကယ်ကြီးအပေါင်းတွေတွေအလုံးပါလေမြစ်ပြလိုက်သူရဲ့စီးတယ်မှာရင်မှုသွားတယ်ဘာလို့ဆိုဘာမှကိုမသိတော့ရင်မှုသွားတယ်နော်ဒါဒီကဘာလဲမန်တက်ဘာလို့လို့ဆိုဘုမာရှိသေးတာဟာငါမငါပဲဆိုပြီးတော့ငါတကောကောတယ်နော်ကိုကိုကိုအထင်ကြီးအဲ့ဒါပါလေမန်တက်နော်ဓမ္မကျိုးပေါ့ဓမ္မကျိုးဆိုတာဘိတ်တဲ့ရင်မန်တက်နေလို့ပဲရင်မှုတယ်ဆ
องซออันเดียเวอาจารย์เบิดาจีเนาะเตียตะโบรีดิมาจามาจาณลงตื่นสัญญ์บุโลรีเตียตะโบรีสัญญ์ไล่ดอก
bawa surah, bama majawala, jeli bolai dulu. Madama tu down ni, dengan ada cawse, ada dia kuse, tapi dia mayok hinga, degilan ku yok bi surah kama, ada dia kuse surah, pasu bama mahobu, konyo ko wale ko bian cilai ko, no ko syatangi ada cili dia, bi dia bian dua cilai. ตรงนี้เนี่ยเส้นเนี่ยสังหารนี่ก็พิเศษเลยพิเศษเลยเลยผมไม่อยากเห็นว่าเส้นนี้ส่วนอาจารย์ยิ่งลุ้นยากเนาะไม่อยากเห็นมาเราบาร์เลยอาจารย์ยิ่งลุ้นยากเลยแต่ก็ได้พิเศษได้มีส่วนเดียวกันไหมไปได้เส้นนี้สังหารนี่จะอู้ยาผมยังรู้ว่าเงี้ยรู้ว่าเนี่ยก็เรียกจอดได้ดีบ่ผมยังรู้ก็ยังบอกว่าก็ส่วนไปได้ในบางตรงเดียวเราเสียตัวไปแต่ไม่เอรินเดียเลยเลยยอดเดียกันมาไปได้เงี้ยรู้ว่าหัวจมดุกี้เนี่ยเด็กชินเลยเนี่ย มันนิดเดียวมาพิเศษเดือดรู้ไปรู้สิ่งที่มาเที่ยงเลยเนาะพิจารณาเรื่องอะไรมีสิ่งที่มาขันสาบุรีไม่กูเงี้ยเรื่องว่าเนี่ยเรื่องอะไรสาดินเจ้าหนูแต่ก็เดือดรู้ว่าเป็นยอดเดียกข้ามาเงี้ยเรื่องว่าจงดูเกี่ยเรื่องดูเอจงลีรีเนาะพิเศษเดือดพิเศษพิเศษสิ่งลีรีบอกมันนิดเดียวแบบพิเศษเดือดรู้สิ่งที่มาเที่ยงเอาน่ะบางคนเบื่อแล้วส่วนเชิงส่วนไปได้ยังบ้างจ้าวเส้นเนี่ยสังหารี ไม่อยากเห็นเราอาจารย์ยิ่งเราเที่ยงเลยแต่ก็ได้พิจารณาดีสุดเลยค่ะมาพามาไม่จ้าวเราเนี่ยบางตรงเดียร์ลีเดียดีได้ไหมที่อยากกู้เดียร์ไปได้ยังดีได้ไหมเนาะอันนี้ก็บาร์เองหลังอาซาลาโกเนกาซาตัวดิลูเนตเนตเนปินเนเนอันดิลูเอไปได้ยังพิจารณาเลยไม่อยากเห็นว่าเราเส้นนี้เส้นบุ้งส่วนอาจารย์ยิ่งสอนเราเที่ยงเลยก็ยังนั่งกูยังจีไรบ้าไปได้เส้นนี้เส้นบุ้งส่วนพามาไม่หก ในบางตรงเนี่ยลีเดียสวาเลไปได้ยี่เอรีได้ไหมเดียกูเจอเลยเอรีได้ไหมถ้าอย่างบอกว่าสุดาเจ้าเลยล่ะชาวญี่ปุ่นอะไรตัวเลยไหมยึดดมเอาเดียร์ได้ยี่เมียนนาเธอขนาดเด็ดดียี่ปุ่นเป็นมาเด็ดเด็ดเลยอดีตเมื่อเดียมาตูดาวเนี่ยอะไรโลตูดาวดีด้วยกูมาไปได้อัตตาลีมานาลีพิเศษผู้อัจฉริยะผู้อัจฉริยะกาลาตูดาวเนี่ย ไอ้ดูดาวเนี่ยใครดังลีมางาบ้าย่าอยู่อเมริกาดูดาวนี่ด้วยที่ไรไปได้เราว่าดูซารีอาจจะมานาดีพิเศษผู้อัจฉริยะผู้อัจฉริยะตัวดาวนั่นลูกถ้าเราเอร่าบ่มีนี่เจอเราไปได้ที่อาจจะมานาดีพิเศษนี่จ้ามานาดีลงเกลือบาปเชื่อเลยมันโยเดนารีโยมันลงเดนารีลูกคุณน้าเกลือบ่เนาะหรือว่ากูก็อัจฉริยะเราไปได้คุณน้าเกลือบ่มันยึดนารีเนาะเพราะว่ามีตัวนารีบ่ ทางกูเรียนพิเศษเลยดีด้วยมาลงเดือนหน้าลงเดือนมาพิโยเดือนหน้าพิโยเลยถ้าจะไปได้ดีมั่งท่ามานาลงเกย์เนาจ้องเปลี่ยนเสด็จเดียวเนาจ้องเปลี่ยนได้เลยสวัสดิ์ชั้นบุเบิดได้ไปลีบงก็เปลี่ยนเสียลีเมลุสโลเลยพอนี้เราต้องได้ทบุนาทรวารีไปลีบงก็โกนลงยาวกูเรียบยาเนียอัติลุมาเทียนไรเนี่ยเนียเฮาเม ไอ้เจ้าอาดามานาดีลงเกวีส่วนไปได้จีนเอาจอมเปลี่ยนเลียลิเมกูบอกว่าสวยชามากะดีมานาเวไอ้เจ้าพวกนี้เราสาบีมาพิโยธาเลยสันนิดนิสากุลิสามานอบาบิดีเอโดกะเดฮันนี่ยาอิดาบันดีดอมานอยดีลาบีเรโน มโนมานาดินิสากุลีนิจารเดมโยมาจันนิดีพิเศษเด็ดเดนิจารเดมโยโยสุดองสามโยทุนสานามโยแต่แกนิจารเดมโยมาพิเศษสวาเปิดได้หัวอดีกุลังจีดีมานาเวเดมโนมานาดินิสากุลีนิจารเดมโยมาจันนิดีพิเศษเด็ดเด ถ้าเกิดมาเก่าเนี่ยบอกกูเลยเบบาบิดียาวสีเด็ดเด้ถ้าเกิดดีมาได้ยาวดูเสียดีลงเกวีส่วนไปได้คุณน่าเป็นเด็กน่าจะเปลี่ยนเลยอะไรเฮียเจ้าเจ้าเมตริสามเชื่อเชื่อเมื่อเราก็บาบิโอเลยน่าจะเปลี่ยนเลยเราบาจาวเลยมานาจาวสันนิดนิสากุลิสามโนบาบิดีถ้าเกิดดีฮันนี่ยาอิดดับบันดีดอมานอยดีลาบิเรโน มโนมานาดีดีลาบีเรโนดีลาโกพิเศษเด็ดเดมานาลงเกลาบีส่วนมาพิโยเดนาพิโยเรมาพิโยเดนาพิโยเรส่วนไปได้ยี่ดาววิสิทุสัยเบมานาลงเกลาบีส่วนมาลูเดนาลูเด
mà lâu bên này lâu đấy cho là bây giờ gì mà đã ở đó kaya thứ sáu này à thứ sáu này lâu bị số mà rồi đi bộ cổ đi là chết quá vì bây giờ đi là chết quá đó này hồi đi mà na cháu thay cho bây giờ gì miền này là lộc cái gì nó ông miền là bị số mà lại mà na cho miền là hello miền này là lộc cái gì mà cú mà ba gì này cô နှိမ့်ချပြီးတော့နေရနှိမ့်ချမှာစိတ်ထားလေးရနုညံ့နေနော်ကိုကျင်းစာတရားတို့ပြီးတော့တစ်ခါတော့မာနလည်းမူပေးတာတို့မေတ္တာကရုဏာဆိုတာနုညံ့နေစိတ်နေစိတ်ထားပဲအဲ့လိုနုညံ့နေစိတ်နေစိတ်ထားတွေဖြစ်ဖို့အတွက်ဘိဒ္ဓရဲ့ကုကုကိုနှိမ့်ချရတယ်ကုကုကိုနှိမ့်ချမှာနုညံ့နေစိတ်ထားလေးဖြစ်လာတယ်နုညံ့နေစိတ်ထားလေးဖြစ်လာမှာမာနဆိုတာမဖြစ်မှာအဲ့ဒီမာနကင်းလေဘဝအာချမ်းသာလေးပဲ ถ้าจังเบิดได้ปี้เห็นซะไม่ทีกะทีสกาลิโยเกละเนาะอุปปัตตันติตุนิปัตตินิปัตตันติตุอุปปัตติเวทิอวัตตมานิตุธรรมมานิตุโนธรรมิอุปปัตตันติตุญินตุโรนายะนิปัตตินิยาอินิปัตตันติตุญินตุโรนายะอุปปัตติญิยาอิญินีเรโลกะจีมาไน่อ่องนิไลจา နေအောင်နေလိုက်ကြဆိုတာကိုကိုကိုနှိမ့်ချလို့ဆိုလို့တယ်ဘုန်းကြီးတို့ရာသွေးကိုပြန်ကြည့်လိုက်တဲ့အခါမှာဘုန်းကြီးတို့ကုံမောင်ခက်နော်အင်းဝခက်ပြီးကုံမောင်ခက်ပဲအဲ့ဒီကုံမောင်ခက်ရောက်တဲ့အခါမှာဘိန်းသားရေချမ်းချမ်းတော့နာမည်ကြီးခဲ့တဲ့မိဖုရားကြီးတပါးရှိခဲ့ဘူးတယ်အလုံးသိပါတယ်မိဖုရားကြီးမေနု အဲ့ဒီမိဖုရားကြီးမေနုဟာဘိဒ္ဓရဲ့အရှင်ဩဇာအလွန်ကောင်းတယ်သူရဲ့အမိန့်နော်ဘယ်သူမှမလွန်ဆန်ရဲဘူးမင်းတရားကြီးတော်ဘိဒ္ဓရဲ့သူ့ရဲ့အမိန့်ကိုနာခံရစကိုင်းမင်းပေါ့အဲ့တော့ဘိန်ကြီးကအဲ့ဒီဘိန်ကြီးတော်ဘိဒ္ဓရဲ့မိဖုရားကြီးမေနုရဲ့အမိန့်ကိုနာခံရတယ်ဟိုးရှေးရှေးဘိန်တွေလက်ထက်ကဆိုရင်မိဖုရားတွေကရာဇပလင်ပေါ်မှာဘယင်ကြီးနဲ့အတူတူထိုင်ခွင့်မရှိဘူ
ဒီတော့ဘုရားရှင်ကလည်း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 ဘုရားရှင်က
Alunga beda ye no. Lepsha kala on. Asho pigiare mi biaji. Hari zakami ye niga dayawari menda. Hari menda le temyete. Daini biari gali dugo lizare. Dura ishi menda abo. Tikini kelo zino dudiya the meda abo. Hello, ishi menda pide dayawari menda ga mi biaji go beluma jilu mea. Toto, a singa kauni raso beda ye jame bido. ติขังเกยอะไรโลนี้ท่านนี้มีบิยาจีอศีโอษาทะพีเนี่ยจะอศีตวาเนี่ยนอกซูอาตันยิปีอฉินนี่ก็เลยไม่ก้าวเนาะอูสรอกไอ้ตายาวดีเมนดาก็ตู้เยนองโนจีสกายเมงโหนั้นฉไล่นั้นฉไปแล้วทีนะตึ้งไปไล่เด้เออสกายเมนเตียยีบาผิดตัวเลยนั้นจะบะยิ้นผิดตัวเลยตู้เยมีบิยาจีเมนูก็เลย นั่นจะมีบิยาอีพิชตวาถ้าจะไปได้ยังบอกว่าโซดาปงดีด้วยรู้ไม่อยากบูโซดาเอร่าพิโอระแต่งอมเย็นดอมเย็นเย็นดอมเนี่ยยีจีเด็กก็ยีตาเดลเลสวิโรชิลูดีรีพิโอเกเรเอร่าบาลเลสเวนไปได้ยังบอกว่าเยสีเดียลิโกน่าเล็บบูเวนอ่ะอมินีเร่เชื่อมาคุณนับเดียวรู้บอกมันเย่บิโรที่รู้อัตวิมโยเวนเด็ด โลกาจิมาตีมีเดียบาดคู่มาไม่สิบเอร่าเรนน่าเลยเป็นได้ยังอมยมุเรบาลาวยายะเนาะองายานีเรนสิ่งอุจังายานีเรียดูอานางาเลวเป็นเนี่ยอานาบิดอบาลเลอเชงอุจังอานามเมจูจามุคุปกาดนาญูจวะเป็นได้ยังทาวระสุกัยทาลุมยาวุชวาเลโกนาเลทา อันนั้นเลยรับบาปเลยเลยที่มาสิ่งนี้เลยปูมันรีบเลยนั่นสมัยได้ยังที่นี่ก้าวลุกกรรมก้าวจอมลาลุ
ละเทกะนี่เบิดได้ดิบิเนี่ยยกตัวเลยเวปุ้มมันรีเวสิทธิ์จะยินเจตเดปุโกรียาเบิดได้ตัวเองสิ่งนี้สิทธิ์จะมีที่จ้องจ้องเนี่ยเนาะสิ่งอุจจาระดูอันนั้นมีที่จ้องจ้องเนี่ยจ้องเนี่ยจริงๆสุราบสิบวูฮัลโหลเลยมีสิบวูสุราเลยเบิดได้หุ่นอับเยกุลัดดุยทารุทาวระสุกัยทารุยาเรียบาดะคุมาสิบวูสุราเลโกนั่นแหละทารุอาจารย์เบิดได้ยี่บ่าวสุราปงดีเปรูไม่ยาบุ ทีนี้มีเบียจีดีน้องเดนี่อาจารย์ทำเชตวานในเนี่ยทีนี้เดียดูจีดีน้องนี่เตียกับเชตวานในเนี่ยทีนี้ตัดเชตได้ดีน้องเดนี่เสียตาเชตวานในเนี่ยเบียได้ภาวะสุราปุ่นที่เกลือยาทารีตัวละเอียดเบียได้จีมันจะเสียลูลาลูกพี่น้องทารีดีก็ลันเจีย เดี๋ยวนั่งตรงนี้สุราไปได้ยังเอร่าเลยอาเด็กก็ยังตาบอดลูกก็ตาบาดยังก็ไม่ได้ดีทำมือที่นั่นมันยังเดวานากาโดบริบาดีแล้วก็ยังตะกุลงดีอาเด็กก็กูวันโอซาโซดาบาดคุมามชิบูอากูมีวิญญาณไม่หนุ่มตามาเยอะดูชิดตัววี ทำไมเอร่าโกตัวมาขันสานในบูแล้วที่ย้อนนี่เรื่องอาณาตุเมียเล็กกว่าอันนี้เรื่องเราไปได้ยังบรรลุมาขันสานในบูเอร่าบาร์เดสิกจะไม่ยินจะรู้เว้ยเอร่าดีอาณาอาบยังยาเอาลงมาสวีโรไปได้ยังปงกันเนี่ยเนาะเอร่าโกอาณาสิเนี่ยตาวรีเมเดียเอรีจะเอาไล่ส่งจากปงกันเนี่ยประตูเล็กเชลเลยฮ่ามีเบียร์ยี่เมนูเล็กเชลเบอตู้โกงา อันเดชเช่นต่างกันไปรวมเชื่อฟูซาโรตนาโลสุวิโรตุโกมัตตาฟูมาตุโกเช่นต่างกันไปรวมเชื่อฟูตุโกเช่นต่างกันไปยังนายอาณาเนาะช่วยเลี้ยวตัวไหนเนี่ยมาบุยโกไปเทะเทะท้าเดลูเบเกดิโลสุยเมนูโกบาลีตีรังไปเลยจ้าฮีเชลโลเมนูทีนี้มีเบียร์จีดีน้องเดนี่เจนดาบเชตวานเองดีกูเจนดาบเชตวานอยู่จ้าเกตีรังจ้ารอ ไอ้จะมาต้องวิ่งกันยาไปรอตัวเสียอาเจียนพี่เดียร์เสียเราอุบกุตัวไปรอขรอยไอ้เราไปได้ยังน่าสงขรอยจีบบ่เบียตัวไปรอขรอยชอบเบียดีรอมจากเงี้ยไปรอมาบ้าเบียสกุตัวคนนี้ไม่เล็บชีบีรอมีเบียจีเนาะอาณาเดชเชื่อมชีเดียมีเบียจีตัวเสียก็ตัวไปรอเสียเดนเอาสงขรอยจีดีรอตัวยาดูมาบ้าเบีย เราเหี้ยไปได้ยังสาจีไม่เจอหูทำมีเบียร์ยี่เบียร์ส่วนนั้นก็รู้งานเลยไปได้ยังไม่นานมาลูกเข้าไอ้เราดูว่าจีไปด้วยสกาเลยจะคอมจอยเลยทีเมื่อไรก็เรามีเบียร์ยี่มีเบียร์ยี่บ่ฉลองยี่ก็เราดูว่ามีดูเวคอนเฮ้ยมีดูตู้จุ้ยสีสายอะไรไหมทำอะไรไม่เปียกตัวสกาเราจะคอมเนี่ยไปทำไมไปได้ยังมาด้านเสียบลาบดีก่อนเลยส่วนเลยด้วยจี แต่ใครเดียร์เลวีทัวร์เรียกข้ามาไปได้ไม่ได้ทัวร์เรียกเลวีจะมาดิตู้เย่ทัวร์เจ้าก็จะเช็ดเทเบตัวโตทัวร์เจ้าเจนดีเดียร์หกเปียไม่แต่ข้าเรียกเลจัตวาที่ได้ไม่สโลยี่แต่ก็เป็นยาสีโป้ก็ชัวร์สกาลีเด็กเขาไม่เปียเลยเฮ้ยมีนูหัวใจสีสายอะไรไหมเนาะเป็นสุ่มแบบอยู่มีมีมู ตุ้มยาลูกก็ขยันทำบุกลูกก็ขยันละก็ยังลูกก็ยังก็วาลีก็บาลีมีเดลลาลีไหมก็ลูกเดียลูกก็มาก้ามูก็ลูกมาก้ามูส่วนไปได้ก็ว่าบาลีนี่จะตัวมาเวมีเดเช่นนี่จะเจ้าสุรากาตุ้มยาเนี่ยมันเสงอาบาลูกนี่เดเลยตาลีมีอังจีแล้วอันนั้นลูกตัวเราเอร่าก็มาขยันเนาะดีอันนั้นเป็นยาบุอี้จูซาระ เอร่าก็เนาะเมียดีอาทิตย์ก็ตะคาเรตีดันไปเลยถ้าจะไปได้ดีกันนี่มีเบียจีดีน้องเดนี่เจนดาบเชตวานนี่ถ้ากันนี่เดียดูจีดีน้องเดนี่เตะกับเชตวานนี่เอร่าบอกว่าเราเลยบอกว่าสุดาปงดีด้วยลูกมียาบูด่าเลยนั่งลงเงินยี่ไหลไปได้อันใดมาหน้านี่เนาะตะคาเรอโกนุเจ้าตัวถ้าจะไปได้กูว่าเลยก็เปลี่ยนบีโร่ต้องตัดจ้าบ้างอาบาลูกนี่เลยไอ้เสียงนี่เสียงท่าเราเย็นเจียลาบีเลย
adari manari pshini romela taligo bhaidai miyongji shetari bodhara nyaswabhyaya ega taweka sita mida nunyan nunyan nesra koko ko nincha thara chome nunyan nama koko ko nincha thara nyaswabhyaya go tu shakde li shetari bodhara shetari bodhara vidro koko ko jojo nire nualu tabo thaba le โจชีเนี่ยตะดาวาโจจองไปได้มันเด็ดเลยอสิทธิ์ชีเนี่ยตะดาวาอสิทธิ์จองบาเนี่ยมันเด็ดเลยทีนี้ว่าโจโจนี่เนี่ยนัวโหลเจ็บมาเลยเผียเอ้อบาเลยกุกกุกุนึ่งชะทาล่ะกุกกุกุนึ่งชะตัวงาบ่มาบ่หุบบาล่ะทีนี้น้าเลยท่าတော့ไปได้มันมานะสรว่าไม่ใช่หรอกเนาะโหถ้าตะนาปัญญาရှင်เดียวสิกูโยบาเลยเนี่ยเอ้สุกฤติสุบิแล้วเนาะ จุติดาตะคูเด้เว้สิบาเลยอารมณ์ก็เจอเราก็ตะกาเลยดัตตนาปัญญาสินธิสุบิรวัยบิรชิจุตะกาดิเปล่าจาเลยจุติดาเนาะตะคูเด้เว้สิเดบยาเด้งาบ่มาไม่ตีบาล่ะดาลีเว้ตีเด้เนาะตุบะวนญิงก็ไปได้ปัญญาရှင်ปัญญาရှင်สุบิรอารมณ์ก็บาเลยเลซาจาเด้ตุเปล่าได้ตะกาดิบ่มาตะเสียก้าวเลย จุติดาตะคูเรสิเดงาบ่มาไม่ตีบาล่ะเอ้อล่ะบาเลยกกกกนึ่งฉะทาอะเชนตารีพุทธะเมษสาพะยาโกชอกเดโจโจณีเดนวาโลจิ้มมาเดถ้าจองสิทธิ์ท้านเลียอะเมตันนุญญะเนอะโลนุญญะนี้ด้วยไปได้มัมมานะโซดาผิดบ่อุมะล่ะถ้าจองไปได้จีกกกกโหบลูจิ้มมาเลยโจโจณีเดนวาโลจิ้มฉะ ถ้าส่วนใหญ่กุกกุกุนิ่งชัดว่าเลยกุกกุกุนิ่งชัดเลยคุณอาเปลี่ยนเนาะสิทธาดีบาลีนุญญ์เลยเวสิทธาดีนุญญ์เลยมามานะมาพิเศษเลยมามานะมาพิเศษเลยโอ้กูว่าไปได้ยิ่งเช่นเลยเวที่พี่อาจีเมนูเปล่าต้องเวก้ายาเสียก้องเลยเอริเชื่อเสียงเลยก็ไปได้กูว่ากูแต่งงานจะไปนี่แล้วไปเลยโลกาจีมาตีเมียเรียสุรา บาดคู่มาไม่ใช่อเมรันบาဖြစ်နေတယ်ပြောင်းလဲနေတယ်ဒါကြောင့်ဩငါမမာနလက်ခံထားလို့မဖြစ်ဘူးကိုကိုကိုနှိမ့်ချမယ်ကိုစိတ်ထားလေးနူညံ့အောင်ကြိုးစားမယ်လို့ဒါပါလေကိုယူရမယ်သင်္ကန်းစားပဲဒါကြောင့်ပြီးရင်ဇာမထေကမိတ်ခဲ့တယ်နော်ဟုတ်ဗတ္တန်တိသူနိဗ္ဗန်တိနိဗ္ဗန်တိသူဥပ္ပတိ เวทีอวัตตมานิตุธรรมมานิตุอนุเตมิอุปปตันติตุมิญตุโรนายะนิปติเนยาอินิปตันติตุนิญตุโรนายะอุปปติเนยาอิอวัตตมานิตุมณีตุโรนายะเวทีเนยาอิธรรมมานิตุปโยตุโรนายะโนเตมิมะโยบาเนอิติอิตุปิยะเสอะติโอ ပြည့်ရင်စေဟာအမိရတဲ့မထေကျော်သည်ခရတိဒီကောင်းစွာမတွေ့မိကြတော်မူခဲ့ပါပဲတတိသေဒ္ဒယေစကားဘယ်နှခွန်းလဲစကားလေးခွန်းနော် ပြောခဲ့တာလေဆိုရင်ပြီးရင်ဇဟမထေပြောခဲ့နံပါတ်1မြင့်နေတဲ့လောကကြီးမှာနှိမ့်အောင်နေရမယ်နောက်နံပါတ်2နှိမ့်နေတဲ့လောကကြီးမှာမြင့်အောင်နေရမယ်နှိမ့်နေတဲ့လောကဆိုတာဘိသေးစိတ်ဓာတ်နှိမ့်ကြနေတဲ့လောကကြီးကိုပြောတာစိတ်ဓာတ်တွေနှိမ့်ကြနေတယ်တဲ့ဘာကြောင့်လဲအတ္တမာနတွေလုံးခဲ့လို့စိတ်ဓာတ်တွေနှိမ့်ကြလောဘဒေါသတွေလုံးခဲ့လို့စိတ်ဓာတ်တွေနှိမ့်ကြ စိတ်ဓာတ်တွေနှိမ့်ကြတော့ဘယ်လိုဖြစ်နေလဲဆိုတော့ဟာငါရမယ်ဆိုရင်ဘာပဲလို့ရလို့ရအဲ့တော့ကုသင်းစာတရားတွေကင်းမဲ့သွားတယ်အများအတွက်စွန့်လို့ခြင်းနဲ့စိတ်တွေဘိသေးရေနော်အဲ့ဒါတွေတစိုးတစီးမှမရှိတော့ဘူးငါရဖို့ရည်ကြီးတယ်ငါရမယ်ဆိုရင်ဘာပဲလို့ရလို့ရတချို့ပုဂ္ဂိုလ်တွေကဘိသေးရေကိုနေရာရဖို့အတွက်သူများကိုချက်တောင်းတယ် ဘာနေရာရဖို့ရည်ကြီးတယ်ကွာသူများတွေဘလို့ဖြစ်ဖြစ်တကူကောင်းဆန်းနဲ့ပေါ့ဗျာတကူကောင်းဆန်းနဲ့ဆိုတာဘိသက်ရဲ့စိတ်တက်ကပါလေနှိမ့်ကြနေလို့ပဲတကယ်ဘုကောင်များကကိုပြုံးရဖို့အတွက်သူများကိုမျက်ဤကြအောင်လုပ်တယ်သူများမျက်ဤကြမှာ
ကိုပြုံးရမယ်ဆိုတော့ဘိဒ္ဒရဲ့နော်တပါးသူတည်းကိုမငဲတော့ဘူးအာသူများမျက်ရည်ကြကြမကြကြရင်းမကြည့်ဘူးငါပြောရဖို့ရည်ကြည့်တယ်ဟောဘိဒ္ဒရဲ့ဒါပေမဲ့တကူကောင်းဆန်တာပဲအတ္တသမာဘောအဲ့လိုတကူကောင်းဆန်တယ်ဆိုတာဘိဒ္ဒရဲ့စိတ်တည်းဒီပါလေနိစ္စနေလို့ပဲအဲ့လိုစိတ်တည်းနေကြနေတဲ့လောကကြီးမှာစိတ်တည်းပါလေမြင့်မြင့်နေကြယွယွကျင့်မြင့်မြင့်ကျန် ပုံမှန်လေးနေပါပုံမှန်လေးပြောပါတော်တော်ကိုယ့်ရဲ့စိတ်နေစိတ်ထားကတော့ပါလေအေးမြင့်မြင့်ထားရမြင့်မြင့်ထားတယ်ဆိုတာကငါသည်မဟုတ်တဲ့နေနဲ့ကြီးပွားမယ်ဆိုရင်မကြီးပွားရင်နေပဲဆိုရင်ငါမဟုတ်တာမလုပ်နိုင်ဘူးအဲ့ဒါစိတ်ချပါလေမြင့်နေတာလိမ္မာညာမှာချမ်းသာမယ်ဆိုရင်မချမ်းသာရင်နေပဲစီကွာငါမလိမ့်နိုင်ဘူးဆိုတဲ့စိတ်နေစိတ်ထားပေါ့နော်အဲ့ဒါပါလေမြင့်မြင့်တဲ့စိတ်ထားပဲငါ
ตุเลอศีลปีสิตุเลอศีลปีสิไอ้นี่โลสิ่งนี้สิทําอยู่ปอไปได้ดาบาเนี่ยเมี้ยๆได้สิทธาเวเฮจิยาก็รอซ้นล้นနိုင်เนี่ยสิ่งမျိုးရှိရမယ်လို့ဆိုလို့တယ်ဒါစားဒါစားဆုံးမလဲဘဝနောင်နောင်ဆက်တိုင်းကောင်းဤအမြတ်အတွက်ဆွန့်လွတ်နိုင်ရအမြတ်အတွက်မဆွန့်လွတ်နိုင်ရင်အာရဘူးငါဘူးပဲတီးတယ်တပုတ်သမားနော်တပုတ်သမားဆိုငါဘူးပဲတီးတယ်သူ့ဘူးမတီး ပရိသန္တဟိတမေစီယံဟိတမေအိစ္ဆဒံဘရောနိညာတဒုက္ခမေစီယံမာမေဒုက္ခအိစ္ဆဒံဘရောပရိသန္တဘသူတို့ရဲ့ဟိတအကျိုးစီးပွားကိုအိစီယံလူလာနေတဲ့ဆောင်ရွက်နိုင်ရပါလို့ဤခွန်ကြီးတို့တိတိကိုဆိုရောဤဒီစုပိဋကရဲ့အမြဲတမ်းတောင်းနော်ပရိသန္တဘသူတို့ရဲ့ ဟိတံအကျိုးစီးပွားကိုအိစေယံလူလာနေတဲ့ဆောင်ရွက်နိုင်ရပါလို့ဤအဲ့ဒါဆွန့်လို့မယ်ဆိုတဲ့စိတ်တက်ပဲအမြအကျိုးငါတဲ့ကိုမယ်အမြတွေ့ဆိုရင်ငါဆွန့်လို့မှဖြစ်မယ်ဒါပေမဲ့ရဲ့အလောင်းတော်များရဲ့စိတ်နေစိတ်ထားအလောင်းတော်ဤဆိုတာကနော်ဆွန့်ခြင်းကြီးငါပါတဲ့ဆွန့်ခြင်းကြီးငါပါဒါပေမဲ့ဒီပါလေဒနပရိစ္ဆာကနော်စီးရင်ဥစ္စာတွေကိုအမြအတွေ့ဆွန့်လို့နိုင်တယ် ဒါရီမဲလာမကားသေးဘူးနော်အင်္ဂပရိစ္ဆာကအင်္ဂပရိစ္ဆာကဆိုပါလေကိုယ့်ရဲ့ခြေလက်အင်္ဂဟာသူများချုပ်ကလူလို့တယ်ငါချုပ်ကလူမယ်ဟိသူများမျက်လုံးလူလို့တယ်ဒါဆိုရင်အဲ့ရဲ့မျက်လုံးကိုထုတ်ပြီးတော့လူမဲကွာငါမျက်လုံးနှလုံးရှိတယ်ဟာတလုံးဆိုရင်လုံလောက်ပြီပဲငါပါချုပ်ကနှလုံးရှိတယ်ဟာတလုံးဆိုရင်လုံလောက်ပြီပဲသူများလိုအပ်နေတယ်ဆိုရင်ဒီဘုက္ခုကလည်းပဲလောကကြီးအတွက်ကျေးဇူးများ
Siwida Brisaga. Now so I'm yard at Joji Messwin. At that being the Yindivesiwa, not Dikana, not a tenet canago, Masolome Luero Malu. No? Dodo, Malu Lube Piapsilla. Luyen Beda Lurello Nemab. Adi Malugure, a logo of Babiole, Bara Milo Pion. I'm yard at where. အမြတ်အတွေ့ဆွလို့တယ်အဲ့ဒါလေးကိုဘုန်းကြီးတို့ပါလေအတူယူရမယ်အတင်းတဲ့ခန္ဓာကိုဆွလို့ဖို့ဆိုတာပိဋကတ်ရဲ့အတားထားပါအောင်เนาะအမြတ်အတွေ့အကျိုးရှိမယ်ဆိုရင်ပစ္စည်းဥစ္စာဆွလို့နေရမယ်ပြီးတော့ကိုယ့်ရဲ့လုံအားတွေပါလေဆွလို့နေရမယ်ဟာခုတရားဝယ်လုပ်ပြီဆိုရင်ပိဋကတ်ရဲ့တူတယောက်တည်းမလို့ရဘူးစုပေါင်းပြီးတော့လုံကြလို့ခုလိုတရားဝယ်ဖြစ်လာတာဟာတခါလေခုလိုအခင်းတွေပါလေခင
ตาเดียวยังปุ่งยิ่งเลยมีแต่เราไม่รู้ว่ามีรอจูซามะสุเรศีนิสิทธาบ่ตาบาลีคุยลูกอาโกสันต์ตาเกิดกันเนี่ยเดียวว่างาว่ามีรอลูกมาเป็นอาม่าอิมาลูกเดียวสิโรสิเดียวตัวโตเกิดลันดูลันดาเรียด้วยอาว่ามีรอลูกมาเป็นสุเรศีนิสิทธาบ่ไปได้ตาบาลีมีแต่สิทธิสิทธาเป็นอาจารย์นิจานี่เลยสิเดียดีนิจานี่เลยโลกาจิมาเมียเอาเนี่ยไหม โอ้ลงเอเรียเดชินุงาเลดามาเดียวสิเกปุริเอรีเลดามาเนาะตุยเอเลดีกาเป็นนามาสิเดียวมีกันนามาสิเอรอโอ้ยีอาเลเบอเจนเต็มบ่มีอาเลกาวนัวอาสบารีไซไลปีส่วนเนี่ยไปได้เอาเมียนเนี่ย
ไอ้หลวงเบิดได้ยินนี่นี่เนี่ยเฉยมาเว้ยพิเศษกับพุทธะไอ้ยี่เมียกันยาวละไปรอเตจังเลยสับไปรอแต่เรื่องตรงเนี่ยเราพิเศษกับพุทธะยาวละไปสุดรอเบิดได้ยินยอดยอดได้ก็จินยูได้รอสงฆ์ตัวไปรอลูกยาเรียงงานสงฆ์เลี้ยตัวลูกมาเว้ยเด็กงานเลี้ยตัวลูกอุมาเว้ยมาดูเตียเลี้ยตัวไปรอน้าอุมาเว้ยเราพิเศษกับพุทธะจวัลละเลยพิเศษกับพุทธะยี่เมียกันมาแต่เรื่องตรงเนี่ยสุดรอ ชาวดูยาดีอะไปได้ยี่ไอ้ที่พิเศษกับพวกเราแต่เรื่องตรงเนี้ยจ้องกูเนาะตัวจ้าตัวเนี้ยขมาตู้เย็นเลยนะกับเชฟเชฟตัวยาไอ้เนาะพิเศษกับพวกเราก็นั่นแหละจีลาโร่ไอ้ที่ยาดีมากระดูกเดชะชาวดีก็ว่าไปได้ยี่เด็กอะไรก็มาเรียกย่อๆลาจารีไอ้เราดูดีก็เดนี่เดชะปุ๋ยปุ๋ยมีอะไรบ่มีอะไรเราไปได้เดชะดูดีก็เนี่ยลังดีก็จีโน่ตู้เย็นเลยเด็กอะไรเชฟตัว นกอราบาลีลังลีกาลูกตัวลังเมื่อสิ่งอะคุลูกลีกามีอะไรลาบีสุโรไปได้ยินเลเรกับเชิดตัวจ้าเอร่ากูจีบีโรเลดามาลีอันนี่เรื่องอะกูดูเช่นดูคาเบกว่าลูกลีกาเล็กขนาดยังอะไรเลเรกับเชิดตัวจ้าเนี่ยโอ้ไม่ลังลีสิบาร์เลยเออลังลีอันจีนี่ได้สุโรไปได้ยินนกลูกมีอะไรบีสุเมื่อสั่นนกเออเลเรกับเชิดตัวจ้าละบ่ เอ้าก็ตู้เย็นสิ่งที่มาบลูมามาขันจานเองเอ้าดีลูเรียลาเรียโซราฮอริปิสิกาปูดาสิลูปิสิกาปูดาไม่ใช่ดีลูเรียงาเลเรียกาเชื่อเสียช่องสิลูฮักูรูปิสิกาปูดาลูเรียเด็กขาดเด็กเย็นเอ็นิเดชามยามยาลาเรบอเรลูเรียมยาลาโรงาเลเรียกาเชื่อเสียตัวจารีเกวันเลยงาแล้วด้วยมีเลลูเมแล้วมีเลงาลูโอมาเวลู ที่เราเรียนสอนในนอเป็นได้ตื่นด้วยเนาะก้ามูเด็ดแต่งตาลูไม่ยาวูก็ถ้าเรียนสอนในมาอูจะมาสอนในดีก้ามูสวาเลยบรรลุมาเนาะมาพิเศษในนอเกิดแล้วนี่ก็เจนี่ดอกอ๋อลูเรียนตัวลูไม่ยาวูนับไปต้องไม่เล่าสิ่งงาเสวีล็อกงาเลเรกันเนี่ยเพื่อไปดอกลูเลี้ยงไม่ส่วนยนอเป็นได้ตื่นด้วยแต่ก้ามูบ่ทุกข์ท่านเรียนสอนในมา ไอ้เราดูว่ามันสอนเราเนี่ยมันสอนเราไปดูเรื่องกรรมเลยดูเส้นทางวิไปได้ที่ลู่เรียนงานเลยเรียกกับพี่เด็กสุดาพิเศษกับพวกเราสิ่งเกี่ยวนี้จะมาเรียกว่าสุดาไอ้เรียกพิเศษกับพวกเราเนื้อลู่ไม่ยากพิเศษกับพวกเราอยู่อะไรสงฆ์อยู่อะไรเฉยมาจะมีเนี่ยช่วยอะไรเด้กูหลังกูชอบป่ะตุ้มยันละไปสู้หูมาจูซาบ้านเนี่ยสักครั้งเลยจะคง ไอ้เรากูเล่นกูเชื่อยังไม่ตุ้มยันละไปสู้เสียจอมสิบตุ้มยันละไปสู้จะไปได้ลงด้วยบีอะกูว่าเลยตุ้มเลยเรียกลูกเด็กพี่ก็เลยสื่อจะไปสิกาบูดาก็จิโรมียาโรเนาะที่นั่นเนื้อไม่ยาเอาสบิโรจอมมีเนื้อโชเลยไปสิกาบูดาสงะยันจวัลละนี่ยามสิโรแล้วจิโรเลือดมาตัวไปได้ไม่จีเรียมกันเนี่ยจีอ๋อเลือดสัตว์ตัวตุ้มเลือดเช็ค เขาว่าดีงานดีอยู่ตัวเจ้าเนี่ยแต่พอดูดีเด็กขาดเช่นนี้มันก็มาพูดสื่อว่าพิเศษกับพวกเด็กแต่นี่ยาจวดตัวไอ้เราเลยจะมาเนี่ยสิ่งนี้สิ่งนั้นเรียกว่าไปได้ยี่มีเอาจีจ้าแล้วเดี๋ยวมีเลือดไหลมาส่วนบ่าวที่จูมยามอะไรอะไรก็ดูมันเส้นสาบุอะไรบ้างเลยมันส่งลงในลูกที่เราบาดเจ็บเลยที่นั่นในลูกไม่เอาสื่อว่าตุ้มยาละไปสู้เปลี่ยนเลยแต่จะตีเรียกเขาไปได้ ตีเรียกข้ามาเอรีเลดมาเลียจิตจับเชิดวารีพระเจ้าพิจารณาเลยตุ้มยันลันไปสู้ลูกไอ้เราคนนั้นไม่ได้มาลูเจนเลยบ่มาลูรักกับเจตนาไม่ใช่บ่กูดูเป็นไม่ยากอ่ะกูรู้ตุ้มยันลันไปสู้เรื่อยๆถ้าจะลงตัวบีไปได้เนาะลันไปลูกจิตจับเชิดเลยเอราวัณเลยสิทธะนิจานิลูกพี่เราพูดยี่รู้ มะกาลูเรนีโกจิไลจาเนาะพงศิโรตจามิมพิลามิเนาะมะกาลูเลมะกระดาได้มาเส้นลายยาดาอะไรมะกาลูเลงาดอกเป็นได้อ๋อลูเรนลันตัวนั้นนั่นลิกาเจนีเรฮีดิลันลิมาบีอุมาเวจันนีเจนีชีเรส่วนมิลีบาลีผู้บ่หาชนีบดีชีโรตัวรู้ไม่ยากผู้ส่วนเป็นได้เอร่าลิโกบบยาลีเดเลกันวิโรดิลันลิโกอเมริกันนี่ ไอ้เรื่องเลี้ยงเบี้ยเนี่ยเด็กๆเนี่ยตุ้มอาศัยพี่สิโอซาร์เรียนสอนเราเดี๋ยวลู
ตุ้ยเลออากูเลยชั่นละเดบะซุอะตวยเลอะเมียอะตวยอ๋อติเปมะสิยเลเปเนียปูเดกว่าติเปมะสิยเนาะติเปอะยินน้าลุยะเลติเปมะสิยเนียสวนอะยิกะมะสิรออะแล้วขยี้ตัวเนาะขยี้เตเรบาเลเนซียะมะสิกูเอ้อกะซีเลสอุมาเวเอ้อลั้นเปลี่ยนเนตะดาขึ้นเนยีรินเยกะดูเดปิรอเซียะชอกเด อัญญาอัตถะสรเยยีวะเจเนสั่นลุดตะซะตะซะโสมะลิยบวะหนองหนองเสตไกงกองอีมะกะลุเลอัญญาอัตถะสั่นลุไลตาปิไตยลั่นเลกองตวาบิเสยติบารีเลหาลั่นเปมาชีตวาบิอารัมมะโรภะวะนะโรภะยีเตนาเตตุกะระกะปะเมนสะอุฑะปันเนสะยีระตะนิอุปะตะยะ เอตันติวาสะระโตสะตะระปุญญะบะโวตะติลั่นเปญตะระขะยุริญเยกันตุติเปนไสลูอะระไอ้นี่เมเบยตะยะไอ้กุสุรีกะไม่ไอ้ฟูเตลั่นเลกาวนี่เลยสิเบยตะยะขะยีเตรีเนาะตวาเรปกโกเรอะสินเจเรปอเปียลูไอ้เปมะไม่ไอ้เตกุสุเวเอลอมอมเยเตกุสุโกมะกะลุเลเนไดลุเต ဘာဖြစ်လို့လုံနိုင်လဲစိတ်နေစိတ်ထားမြင်မြင်လို့အဲ့တော့ဘိဒ္ဓယီအဲ့နေရာကိုမြင်အောင်ကြည့်ဖို့တော့လေသမားနဲ့မကလုနေစိတ်ထားခြင်းမတူဘူးတယောက်ကအများအတွက်ဆက်လွတ်တယ်မကလုနေနော်အများအတွက်ဆက်လွတ်တယ်လူအားကိုလည်းဆက်လွတ်တယ်ပြီးတော့ဗါလေပစ္စည်းဥစ္စာတွေကိုလည်းဆက်လွတ်တယ်ဟိုလေသမားကြတော့အများအတွက်မဆက်လွတ်နိုင်စိတ်ထားခြင်းမတူဘူးစိတ်ထားခြင်းမလို့တော့အလုတ်ချင်းလဲမတူတော့ အလုတ်ဆိုတာဘိသက်ရည်စိတ်နေစိတ်ထားနဲ့ဆက်ဆက်နေစိတ်နေစိတ်ထားကောင်းရင်အလုတ်ကကောင်းတယ်စိတ်နေစိတ်ထားမကောင်းရင်အလုတ်မကောင်းတော့အဲ့တော့အဲ့ဒီနေရာကိုဘိသက်ရည်မြင်အောင်ကြည့်လိုက်ကြစိတ်ထားခြင်းမတူဘူးစိတ်ထားမတူတော့အလုတ်ချင်းမတူတော့အလုတ်ချင်းမတူတော့ဘိသက်ရည်တယောက်ကပါတယ်အများတွေလမ်းဖောက်တယ်မကလုနေတေတော့တရားမင်းဖြစ်သွားတယ်တယောက်ကပါတယ်သူ့လေတရားဖြစ်ရကောင်းလားဆိုပြီးတ
ဒီတော့အလုတ်ချင်းမတူအလုတ်ချင်းမတူတော့အကျိုးပေးခြင်းနဲ့ပိဋကယ်တူစေလားမတူတော့ဘူးအဲ့ဒါပါလေနော်ဆွလို့ချင်းမဆွလို့ချင်းအဲ့ဒါကပိဋကယ်နော်ခွဲခြားလိုက်တာဒါကြောင့်စိတ်ဓာတ်တွေနေကြနေတဲ့လောကကြီးမှာကိုယ့်ရဲ့စိတ်ဓာတ်တွေပိဋကယ်မြင့်မြင့်ထားကြရိုးရိုးချင်းမြင့်မြင့်ချင်း အញ្ញအဲ့အတွက်ပိဋကယ်နော်ပစ္စည်းစွန့်လို့ကြလောအာတဏ္ဏယင်ပါလေလောအာဆွတ်လို့ကြဟောငါတို့လမ်းလေးမကောင်းဘူးဟေးဝမ်းပြီးတော့ပြင်အောင်ပါပဲအာမိုက်တွေရှုံနေတယ်ဟေးအဲ့ဒါလေဝမ်းပြီးတော့ရှင်းအောင်ပါပဲအာရေမြောင်းနေပါလေရေပိတ်ဆို့နေတယ်အဲ့တော့ရေတွေအရှင်တရားကွယ်လို့ဒုက္ခရောက်တလန်းလို့ဒုက္ခရောက်ဒါရင်ကတော့ဝမ်းပြီးတော့နော်နှရှင်းလို့အောင်မှဖြစ်မယ်ကိုယ့်ရဲ့လောအာကို အများအတွက်ဆွတ်လွတ်တယ်အဲ့ဒါပါလေမြင့်မြတ်တဲ့စိတ်နေစိတ်ထားပဲဒါကြောင့်ဘိသက်ကြီးမှတ်ထားဆွတ်လွတ်နိုင်လေဒီစိတ်နေစိတ်ထားမြင့်မြတ်လေမြင့်မြတ်လေဘဝချမ်းသာလေပဲလေသမားနဲ့မကလူလေစိတ်ထားခြင်းမတူစိတ်ထားခြင်းမတူတော့အလုတ်ချင်းမတူတော့အလုတ်ချင်းမတူတော့အကျိုးပေးခြင်းလည်းမတူတော့အဲ့တော့ခွန်ကြီးတို့တရားဝါတွေကကောင်းကျိုးကိုတော့ရခြင်း သို့သောကိုယ့်ဘက်ကပိဿတ်ဖို့ကြတော့ဝန်လေးကြတယ်ဒါပုထုဇဉ်တွေရဲ့တဘာဝပဲအဲ့တော့ကောင်းကျိုးချမ်းသာရခြင်းလေဆိုကိုယ့်ဘက်ကလေပိဿတ်ရမယ်အဲ့လိုပိဿတ်နိုင်ဖို့အတွက်ဆွတ်လွတ်နိုင်ရမယ်အဲ့ဒီဆွတ်လွတ်တဲ့စိတ်ထားသည်မြင့်မြတ်တဲ့စိတ်ထားပဲဆွတ်လွတ်နိုင်လေစိတ်ထားမြင့်မြတ်လေစိတ်ထားမြင့်လေကိုယ့်ဘဝလေးကတန်ဖို့ရှိလေပဲဒါကြောင့်ဘိသက်ရေမကလူလင်ကိ
Erabale, Nabane Zaga, no? O Badandi, do ni bendi, ni bendandi, do, O Badi. Wedi, unwed mani, do the ma mani, do another me. O Badandi, do mien, do do nai, ni bedi, ni yai. Ni bedandi, do ni do do nai, O Badi, ni yai. Wedi, unwed mani, do. Awada mani, do mani, do do nai, wedi, ni yai. Number two,
Tiyane manire loka jima. Tiyane nene ao chuza yame. Hello, Bhita ye, digne keji go bhyoja re, sukka khe. Bhita ye, ba khe le. Sukka khe, tura gong tiyane, suyo me. No? Digne ke lunga le re, la biro, ayo, chuchi lai mo. Shachau de, kemet ni cha. No? Kujin tiyane, chepya ni cha. Ah, muye siwa re. เนี่ยได้ชื่อนี่เลยสรุปแล้วไอ้กุจินเตียปัจฉิจีนเนี่ยอจองเตียเว้ยถ้าอย่างดิกนี้เกจีก็ไปได้ยิ่งเปล่าเจอได้สุขะเกจีไอ้นี่โลสุขะเกจีขึ้นนี่ที่ด้วยไปได้ยิ่งตีละตมะรีปัญญาไอ้นี่เตียนี่ขึ้นนี่ออกชูซายะเตียแม่นี่เลยโลกะจีมาเนาะเตียเนี่ยนี่เนี่ยออกชูซายะถ้าอย่างเนี่ยเกจีก็ไปได้ยิ่งสุขะเกจีขึ้นนี่ลูก ถ้าอยากกู้ยืมขยุ่งเจ็บเนาะมันก็เนี่ยขยุ่งเจ็บเสียไปดูเดียบเปียบเปียงงามเปียบเสียหมดไอ้ขยุ่งเจ็บเลยไปได้เนาะเสียกู้ยืมเสียกู้ขยุ่งเจ็บเนี่ยทิ้งไปอ่ะขยุ่งเจ็บขยุ่งมาเลยกู้ยืมเสียกู้ทิ้งชุนนั่งเลยเว้ยกู้ยืมเสียกู้ทิ้งชุนนั่งเลยการตรงมาเส้นเจริญเว้ยกายการเส้นเจริญวิจิการเส้นเจริญมโนการเส้นเจริญบาปีโลเส้นเจริญเลยกู้ยืมเสียกู้ทิ้งชุนนั่งเลย อ๋อทำมาลุ้นเต็มบุถ้าสังฆาลุ้นไม่เชื่อกายกันเสียงเจ้าตัวแล้วดีเจก้าก็มาเก่าเนี่ยเจก้าดีเจก้าก็จูบไม่เชื่อเจก้าอาบิโอลุไม่เชื่อฟูแล้วก็อาศัยกูทิ้งมาเว้ยสบิโรไม่ได้ตู้ยศัยกูทิ้งได้แล้วกูยศัยกูทิ้งจนไหนเลยการดูมาเลยเส้นเจริญเว้ยการดูมาเส้นเจริญเพราะว่าหาเดินบุษย์เลยเว้ยอาจารย์เดินบุษย์ได้เลยการดูมาเส้นเจริญ พี่ลูกการดูมาเส้นเจดาเลยกูยังสิกูเที่ยงชงในลูกไอ้เรื่องสิกูพระเจ้าเที่ยงชงในนั่นเลยกูมาขยุ่งเจ็บสิ่งนี้ลูกขยุ่งเจ็บกับบ้านเลยประตูเรียดเดียบเปียงามเปียเสียบูไอ้ระบาดเลยใครมาเรียใครอยู่เจ็บที่ลูกขยุ่งเจ็บอยู่ไปได้เนาะโจซาบีรัวมวยมิวยาไทยเมียจะเที่ยวมาเราเปียจ่าเรียนอันยามบูกายต่อยหนังอะไรต่อยมาเบสุเรศกา เอร่ากับเบิดได้ยังมาก่อนหน้าลูกด้วยตัวตัวอาเบิดได้รู้เช่นนะปีนี้มาก่อนหน้าเลยมาก่อนไหนบุปผาปีนี้ส่วนหน้าสูงเลยตัวนี้มาอย่างงามไหมอันนี้มูกายเต่าเย็นเนาะฮ่างั้นดูเลยเต่าเย็นมาเบกว่าถ้าเบิดได้ยังลูกเยอะลุงยันลุงยันสิ่งนี้สิทธาเบถ้าจะเอรีเดี๋ยวเบิดได้ยังก่อนหน้ามาเที่ยงเนี่ยเอร่าไม่ตีเบอากูดูสุรากา คนลดได้เลยตบาวามชิวการเลี้ยงสุราเบิดได้ยังไม่นำอะไรผู้เบียร์เนาะอากูดูสุราเดียวเทลุยเดียวเทตังคัดในยาลุยในยาตังคัดสูบบ้องลุยสูบบ้องตังคัดเอร่าบาลีกามานิยามาถ้าจะเบิดได้ยังมาถ้าอากูดูมาคนลดได้เลยตบาวามชิว อันนี้เราเห็นว่าอะไรเราอยากมาเว้ยสบิโรอากูตัวก็อายุมาเป็นผู้มาเทนเน่เป็นได้อายุเป็นมาเว้ยวันนี้เราไปดูสินะบ้านยังยิ่งไล่บ่เนาะยาสับยานเนี่ยเด็กก็ยังโดนเลยเอร่าสุดเสียขยันเลยบ่ต้องได้รีบไปได้ไปเดี๋ยวเราหาพยานเนี่ยตั้งอะไรตัดดาวเว้ยพยานกูเลยสุดเสียจ้ะตั้งอะไรกูเลยสุดเสียจ้ะเนาะเสียเนี่ยเด็กเว้ยสุดบ่มีรอสุดเสียขยันเลย เอร่าพระเจ้าเลยสู้หูเด็กก็สู้บ่บีรอตุ้มยาโก้สู้สวยเกลือท้าบาบิโอระเนี่ยอากูดูสุระเดียวเทลุยเดียวเทจูบีเมสู้บ่ลุยสู้บ่อาจูบีเมอันยาลุยนองาลุยมาเบสวีรอตัวมาดุยเลยเนี่ยไปได้เอรีอากูตัวกูก็คนลุมาโมหูถ้าจะใครมาเรียใครอยู่เจมวยามะ ลุงมวยามาเลยบรรจุเรียดยาเบียบเย่งามเบียเสียบุสุริยะขันยูเจ้ไม่ได้ยึดจีเดอันนี้เราคัตบาพยานเลือดเหงาหูยันเราคนนับบาลีต้องที่มาเด็ดบีโรตียาอัตุจ้าเอร่าพระเจ้าเนี่ยลาดนาสู้ยุ่งเนี่ยยันเราคนนับบาลได้เหมือนจ้าฮะดีกันเนี่ยเคจีอาสู้กับเคจีเฮ่ลาดนาหน้าไปยองเนี่ยบีเอร่าพยานเดียดังอาสุริยะนาตุมาโกเลเบติบีโรเนาะ เทศาบุมาชิจารอบุติลาตมารีเบญญาโรกองเดียรีโกเลเวได้บิดรอมาจินจารอบุดีกันเนี่ยเคจีอาสุกะเคจีเวไอรองอารุ
ชวาเรยะเทเนเนาะงรุเลเวโอโยโยจองโยโยผิดตัวเลยเมเออโดเรดองเนี่ยตั้วไปโดเตียอัธุจาซูโดยะหันโนคนะบาแต่เมมี้โดไปได้โดเรดองเนี่ยยောက်ล่ะจาอัพเสร็จโลยောက်ล่ะน่ะเนี่ยเตียอัธุปูอะโลคันเจชิโลเลยปะซูเรเตียเปียๆงรุไม่เป็ดเสียหูไอ้ขันอยู่เจ๊จ่องไปได้เนาะโดเรดองเนี่ยยောက်ล่ะ เอ้อล่ะบาเลไขมาเรไขอยู่เจ็ดไอ้โลคันเจชิยไปได้เยกูเยสิกโกบาเลทิ้งชุบแหน่เนาะไขอยู่เจ็ดไขมาเรกูเยสิกโกบาเลทิ้งชุบแหน่ลีกูเยสิกโกทิ้งชุบแหน่ลีนั่นมีโลกันตุมาสิ้นเจลีอากันตุมาสิ้นเจลีกูเยบัวหาบาเลตันผู้มิ้นแต่ลาลีเวถ้าจังบาเลเตียนเนี่ยมณีเดลอกาจีมาเตียนเนี่ยหนีไหนผู้ด้วยอาชิยะแม่เลไขมาเรไขอยู่เจ็ดชิยะแม่ ดาวที่บอกไปได้ยังคนเนี่ยบ้านเนาะเดี๋ยวอาทุจริตอาจจะส่งไปดูก็อาทุจริตแต่ว่าก็ยังได้พิจารณาแต่ว่าก็อนาคตพิจารณาจะเนี่ยงาว่าก็เอริต้องที่บอกมาเป็นเป็นน้องบุตรว่าจะเอริยันน้องงาว่าที่พูดนี่ดูพยายามคนเดียวมาเลยเที่ยวเหล่าเดียกข้ามาเด็กก็ทุ่งชนเนี่ยปกุฎิพิจารณาจะเสียงกูมาได้ก็จะว่าเสียงจะว่าเสียงบาฮีย์ เนาะยันดาปกุฎิทุชนเนี่ยปกุฎิพิจารณาไปแล้วปกุฎาดีเมื่อกี้ตบียาปะเรบายรู้เลยเบ็ดเกี่ยวกับเดียรู้ดีเมื่อเดียบีดอทุชนเนี่ยปกุฎิพิจารณาแล้วก็ที่มาจอมเนี่ยพิจารณาบัดคุมามันเชื่อกูคุณเราทุชนเนี่ยปกุฎิพิจารณาจริงอ่ะแต่เชิงอาบาลเลยอายุจีจีอายุขังงานสุเรอะไรขังอยู่เจนเนี่ยดีดีอะไรอัตุกิจารุถ้าจะไปได้ดีก็เบี้ยวเจมาร์เลย โอโยโยเจ้าโยโยสิเดดีเพชรจ้าปัจจุบันยามเย็นเย็นงามแบบเยสียาบุโสเรียขยุเจลีเวมยูจาวาท่าส่วนเตียนเนี่ยมันนี่เรียกโลกาจิมาเตียนเนี่ยนี่ในบาลีเมอะไรนับตรงสกาไปได้สกาเป็นคนเลยอบเดนดีดูนี่เบดนี่เบดนี่ดูอบเดน เวทีอาเวทามานิดูเรมามานิดูโนเดมิอบเดนดิดูมิ่งดูโรนายนิบดินิยายนิบดินดิดูนิดูโรนายอบเดนมิยายอาเวทามานิดูมันดิดูโรนายเวทินิยายเรมามานิดูเบียวดูโรนายโนเดมิมาเบียวบานิในประเดี๋ยวมีเนื้อโลกาจิมาในองค์เดียมี มานับยี่มีนี่เรื่องโลกาจิมาโกโกโกนิชาบีโรนิยามีชูจูนี่เรื่องนวลุจิทัสเซียไปได้ยังกุยสิทธาลียานุญญาตวานับวันนี้นี่เรื่องโลกาจิมามีเอาเนียมีนี่เรื่องโลกาสวาสิทธาดีนิจานิลุสิจาวเดียรีเกมีบิดอดีลาดมารีเป็นญาสุเรตระกงเดียรีมาจินจารอบ กูเจนตาเดียรีมาซีจารอบอาจารย์สิเดลงเกย์บิดอง่ายาบุเยจีเดงาอมยมบุเยจีเดโซบิดอสิเดดีนิจานีเดอโลสิเดดีนิจานีเดโลกาจิมากูเยสิทาลีมีนีองจูดาจามีนีโซรากะอันยาอัจเวสันโนเดสิทาอันยาเดจูจิเมสเวพาเวลุยาลุยาโซเรสิเดสิทามะกาลุเลนโลโมนอกนับตัวงาบาลีเดียเนี่ยมันนี่เรียกโลกาจิมา เตียนเนี่ยนิยามเราส่งนับไปเลยก็โยนีเรียโลกาจิมาไม่โยยาบูบาลีโยนีจาเลยส่วนอายุงาบาลีโยนีจาโลกาจิลันจิลันอายุงาบาลีโยนีจาเซมิโยโซชูบายุอดัมโยโซตัดดายุอนัมโยโซกันดายุอายาดัมโยโซรัตดายุอะทริทิโยโซพุทธายุ อาเซียนอันนั้นอันยาดาอันดุที่สุดเลยฮอลีอายุงาบาเนี่ยโลกาลูซารีฮะพิโอนิจารีชัวอาซานเนี่ยพิโอเนี่ยชัวอาเวเนี่ยพิโอเนี่ยชัวอาเยเนี่ยพิโอเนี่ยชัวมุยสีวานเนี่ยพิโอนิจารีฮะโลกาเยียเลยไปได้ยังพิโอเรอโนมิฮะแล้วส่วนอันนี้ชูจิเมสุเย่เนาะอายุงาบาเนี่ยพิโอนิจารี Elu biro pa pshile chulo, peidai,
ကောင်းမှုမလုပ်ဖြစ်တော့အာယုန်နဲ့တိတ်ပြီးတော့နော်အာယုန်နဲ့ပြောနေမယ်ဆိုရင်ဘာကောင်းမှုမှမလုပ်ဖြစ်တော့ကောင်းမှုမလုပ်ဖြစ်ကိုအတိတ်ကပါလာတဲ့ကံတရားကိုဖြုံးတိဖြစ်တာပဲကောင်းမှုမလုပ်ရင်အဲ့ဒါကံကိုဖြုံးတိတာပဲတော့ကကြီးမှာပတ်စံမဖြုံးဘူးအရေးကြီးတယ်လို့ကံမဖြုံးဘူးလေအရေးကြီးတယ်တဲ့ပတ်စံဖြုံးတဲ့ပုဂ္ဂိုလ်တွေနော် ရထဲကြီးလိုက်ပေါ်ဗိဒ္ဓရဲ့ပစ္စံဖြုံးတိနေတဲ့ပုဂ္ဂိုလ်တွေဟာတိုက်ပေါ်ကနေတဲ့ပေါ်ရောက်သွားချို့လမ်းပေးရောက်သွားအဲ့ဒါဘာကြောင့်လဲပစ္စံဖြုံးလို့ဒီတိုင်းပဲကံဖြုံးတိနေတဲ့ပုဂ္ဂိုလ်တွေကလည်းပဲတကယ်မြင့်မြတ်တဲ့လူပါကြီးကိုယက်နေပါလေငရဲ့ဒိဋ္ဌိစံပြိတ္တာအတူတူကဲဆိုတဲ့မကောင်းတဲ့ဘဝကိုရောက်သွားတယ်တဲ့အဲ့ဒါဘာကြောင့်လဲကံဖြုံးတိလို့ ခါကြောင့်ကံကိုဖြုံးပြီးတာလေအာယုံ၅ပါးနဲ့ပျော်နေကြလို့ဒါကြောင့်ဘိသက်ကြီးအပျော်တွေကိုပါလေရှော့ချရမယ်နော်အပျော်တွေရှော့ချမှတရားနဲ့ပျော်နိုင်မယ်အာယုံတွေတော့တကောက်ကောက်လိုက်နေမယ်ဆိုရင်လိုက်လို့မဆုံးနိုင်ဘူးခါကြောင့်လေဒီကနေ့ခကြီးကရုပ်ဝတ္ထုတွေကတိတ်တိုးတက်နေတော့ဟာပစ္စည်းတွေကလည်းဘိသက်ရဲ့အသေးစမ်းတွေတရားပြီးတရားတလားပြီးတလားပေါ်နေတာပဲ အဲ့ဒီအာယုန်တွေနောက်လိုက်မဲ့ဆိုရင်ဘိသက်ရဲ့လိုက်လို့ဆုံးနိုင်ရလားမဆုံးနိုင်ဘူးเนาะဒါကြောင့်အပျော်တွေရှော့ဖို့အရေးကြီးတယ်တချို့ကအစမ်းနဲ့ပြောနေကြတချို့ကအဝတ်နဲ့ပြောနေကြတချို့ကအရက်နဲ့ပြောနေကြတချို့ကမူရဲ့ဇေဝနဲ့ပြောနေကြအဲ့လိုပြောနေတဲ့လောကကြီးကိုယ်ကိုယ်ကိုဘိသက်ရဲ့အဲ့ဒီအပျော်လောကတွေကနေเนาะရှောင်ထွက်နိုင်အောင်ကြိုးစားကြ ဖရာလက်ထက်ကတတိယတယောက်ရှိခဲ့ဘူးတဲ့ဩဂဒတတိလို့ခေါ်တယ်ဝိဇိတိုင်းမှာတော့ဘိသက်ရဲ့သူ့ကိုမိတဲ့နော်လူချမ်းသာတယောက်မှမရှိဘူးတဲ့ဩဂဒတတိဩဂဒတတိအားလုံးကဘိသက်ရဲ့ကုညွရတဲ့ပုဂ္ဂိုလ်ကြီးပေါ့ဗျာဒါကြီးနဲ့အဲ့ဒီတတိကြီးမှာနော်ဟာဆွဲနေလဲဆိုတော့အယက်သေးစားဆွဲနေပြီညမဲ့ဆိုတော့ဘိသက်ရဲ့အယက်နဲ့ပြောနေတယ်ပေါ့အယက်မတော့ရရင်မနေနိုင်ဘူး အရင်ပြောနေတဲ့တတိကြီးအဲ့တော့တကယ်အရင်မူလာပြီဆိုရင်ဘိသက်ရဲ့အိမ်မှာတောင်းကျန်ဒါရီသမီးတွေနော်အလုသမားတွေနေရမရှိတော့ဘူးသူအရင်မူလာပြီဆိုရင်အဲ့တော့ဘိသက်ရဲ့ဆေးလက်ဆိုးလက်အော်လက်ဟိတ်လက်လုံးနေတော့သူ့ရဲ့အိမ်ကြီးကတော့ဘိသက်ရဲ့ခန္ဓာတဲ့အိမ်ကြီးပဲအိမ်ကြီးကခန္ဓာပဲဆေးသန့်ဆိုးသန့်ကြီးကျန်နေရတော့ဒီအိမ်ကြီးကဘိသက်ကြီးစဉ်းစားကြည့်ပေါ့မင်္ဂလာရှိတဲ
Chetan Sudhani, no? He dhari le pitaye, tisifu luvari, dacho enjigaro khanari, thuzo ngu shaitani chaniya. Ngu shaitani chaniya le soye, ti eha. Mengala sire e lo, piolo miyaro. Thiro enjiga khanna ku ludelo, ngu shaitani le tisiyame. Enjiga lapa ku ludelo, Chetan Sudhani le tisiyame. Aku ogada dhariji, piensiro chanari. ปิสิรอฉันตาไทมิตุบวะมะญิงจันบุเอลุลูซามิยุก็ပြောပါတယ်ปิสิสิลุสิญเยตะเกษะเบยได้ปิสิสิลุฉันตาဖြံအခုတော့ပါတယ်ปิสิสิลุสิญเยဘာကြောင့်ရှင်ရင်လေတရားနဲ့မပြောလို့အစမျိုးတော်ယူပါယောအတမျိုးတော်တတ်တာယောเนาะအစမျိုးတော်ဟာအရတ်တာယော အဲ့ဒီအာယုန်တော့တကောက်ကောက်လိုက်နေသည်တည်းပေးတဲ့အပြောတွေစိတ်သုံးနေပြီတရားဒီကိုတော့အပြောတွေစိတ်သုံးနေပြီအင်းကြီးကမငြိမ်းချမ်းဘူးအဲ့ဒီလိုအချိန်မှာပဲမြတ်စွာဘုရားသူနေတဲ့မြို့ရောက်သွားအာခရယောက်နေတဲ့ဆိုတဲ့တရင်ကိုကျန်ရတော့မဖရသွားဖူးအောင်ပါပဲဒါလေးကတော့ဘေးတည်းရေးလေးစားစရာကောင်းတယ်နော်အရက်တောက်တာတော့မှတ်နေသို့သောဖရယောက်လာတယ်ဆိုတော့ဒီလိုဆိုရင်တော့ကွာတဲ့ကြုံတော့ကြုံကဲ ကမြတ်စွာဘုရားကငါသွားဖို့မှဖြစ်မယ်ဆိုပြီးတော့တရေကြီးကဘိသေးမြတ်စွာဘုရားကိုသွားဖူးအဲ့တော့ဘုရားနဲ့တွေ့ခွင့်ရပြီဆိုတော့ကာမမြတ်စွာဘုရားကသူ့အတွက်တရားဟောအဲ့ဒီတရားနဲ့နားလိုက်တော့ဘိသေးတထေးကြီးအရက်ပြတ်သွားတယ်သူ့ရဲ့ဘဝเนาะအရက်ကြောင့်ဘိသေးတဆွေလုံးတစ်မျိုးလုံးဒုက္ခရောက်နေကြရပြီအခုတော့အရက်ပြတ်သွားပြီဆိုတော့ဟာမိသားစုဝင်တွေကိုဆွေတွေကိုမျိုးတွေကို
ตัวเวียนนี่จ้าเรนเนาะอาจารย์ยังก็โน้บิดได้ยี่วันนั้นอายาพิเศษจ้าบีดีเอ็นยี่อาบาลเนี่ยมันก็น่าเสียเอ็นยี่พิเศษว่าบีแล้วก็เสด็จสุดานี่โมโมจ้าเรเอ็นยี่กันเนี่ยคือว่าเอริอัตตันเนี่ยติดสิทธิ์ว่าบีอ๋อเอ็นยี่ยิ่งจ้าเนี่ยพยายามเจสุแล้วพยายามมาจะมาจะตัวเดียร์มาเรียนนาจ้ากันยากเอริเดียร์เนี่ยนับมาเนี่ยตัวบิดได้ยี่ตัดเทียจีฮะเนาะเกิดเดียร์เนี่ยงาจีมาพิเศษสบีรอ อันนั้นก็พิเศษตัวเลยไปได้ภาพพิเศษตัวเลยอันนั้นก็พิเศษตัวเลยตัวดำมันก็ทำมาเส้นถ้าเกิดการดูดีอาเส้นอันนั้นก็ดัดดีอาเส้นยังหันหน้าสะดุดตาเส้นดัดดีอาเส้นยอดตัวเลยเรามาดีกันเราไปได้ไม่เคยเลยบ่เนาะเดี๋ยวมาดีกันเราไม่เคยเลยเอเยกูมาต่อยามันนี่นายดีลูกชิ้นนี้ยอดเคยเลยที่บีสุริยะขามากูว่าเลยกูไปได้ยี่จูบยันไปเลยเอเดนเลยก็ไปได้ยี่อตุยูอาเมชิบมาดีกันเราไม่เคยเลยที่บีสุริยะขามาโนตัวเลยกูจูบยันไปเลยเดี๋ยว
ဒီတော့ဒီတော့မကျင်ဘူးဆိုရင်အဲ့ဒီအတိရဲ့နောက်မှာအကျင့်ပါဖို့တော့လိုတယ်တိတာတိပြီးတော့မကျင်ဘူးဆိုရင်အဲ့ဒီအတိဟာကိုယ်အတွက်အချင်းကြီးပဲအဲ့တော့တထေကြီးရဘိဒ္ဓရဲ့မတိခင်ကတော့မိုက်ခဲ့တာမှန်တယ်တိပြီဆိုတဲ့အခါမှာအဲ့ဒီအတိနောက်မှာအကျင့်ပါလိုက်တဲ့အတွက်အနာဂံဖြစ်သွားတယ်ကိုယ့်ဘဝကိုပြုပြင်လိုက်တဲ့အတွက်တထေကြီးရဲ့ဘဝတော့ပစ္စည်းရှိလူဆင်းရဲ့ဘဝက
ပြောမယ်ဆိုရင်တော့ပြောနေတဲ့လောကကြီးမှာမပြောလို့ပဲငါကအရင်နဲ့ပြောနေတယ်အခုဘိဒ္ဓရဲ့အဲ့ဒီပြောနေရင်ရှိတော်ဘူးပြောနေတဲ့လောကကြီးမှာဒီပြောတွေကိုငါရှုံမပြီနော်ကိုဝါကိုပြုပြင်ပေးလိုက်တယ်ဒါကြောင့်ဘိဒ္ဓကြီးစကားလေးတစ်ခေါက်မှတ်ထားကြကိုကိုကိုမပြုပြင်နေဘဲဖျားကမှပြုပြင်ပေးမှာဟုတ်ဘူး အဲ့တော့တရေကြီးဩဂဒတေအခုပါလေအနာဂံဖြစ်သွားပြီဘာကြောင့်အနာဂံဖြစ်သွားလဲကိုကိုကိုပြုပြင်လိုက်လို့ပြောနေတဲ့လောကကြီးမှာမပြောသည့်အတွက်သူ့ရဲ့ဘဝဟာเนาะပြည့်စည်ရှိလူစင်းရဲ့ဘဝကနေပြည့်စည်ရှိလူချမ်းသာဘဝကိုရပ်သွားတယ်ပြောနေတဲ့လောကကြီးမှာမပြောလို့ပါပဲအဲ့တော့ဘိဒ္ဓရဲ့စကားဘယ်နှခွန်းလဲ၄ခွန်းနံပါတ် 1 မြင်သူတို့၌နေရမယ်နံပါတ်2မနေသူတို့၌မြင်ရမယ်နံပါတ်3မနေသူတို့၌နေရမယ်တရားနဲ့မနေသူတို့၌တရားနဲ့နေရမယ်နံပါတ်4ပြောသူတို့၌မပြောရဘူးဘာနဲ့ပြောတာလဲအာယုံ၅ပါးနဲ့ပြောတာအပြောလွတ်ခဲရင်ကံကိုဖြုံးတီးတယ်ကံဖြုံးတီးရင်ဘိဒ္ဓရဲ့အဲ့ဒါအောက်ကိုပြန်ဆင်းရလိမ့်မယ်ဒါကြောင့်ကံကိုမဖြုံးတီးကြနဲ့ ကံကိုမဖြုံးတီးဘူးအတွက်ပြောနေတဲ့လောကကြီးမှာမပြောကြနဲ့အဲ့ဒါပြည့်ရင်ဆရာရဲ့နောက်ဆုံးစကားပဲဟောလိုက်တော့ဘိဒ္ဓရဲ့စကားဘယ်နှခွန်ဥပ္ပတ္တေတုနိဗ္ဗတေနိဗ္ဗတံတေတုဥပ္ပတေဝတိအဝေသမန္တေတုဓမ္မမန္တေတုဟောနောဓမေဥပ္ပတ္တေတုမြင်သူတို့၌ယေနိဗ္ဗတိနိယာယိ နိဗ္ဗတံတေတုနိဗ္ဗတုနိုင်ဥပ္ပတိမြင်ယာဤအဝေတ္တမန္တေတုမနေတုရောနိုင်ဝတ္တိနိယာဤရမမန္တေတုပြောသူရောနိုင်ရမမန္တေတုပြောသူရောနိုင်နောဓမေမပြောပါနဲ့ဣတိဣတုပိယရာတိဝပိယင်စေဟအမိရတဲ့မတိကြောတိဂရတိကောင်းစွာမဲ့တွေ မင်းကြံတော်မူခဲ့ပါပဲတည်း